লগে সারাটা দিন। টিউবওয়েল একটা নষ্ট অইয়া বইছে আজকে অদ্দিন ধরি। আমি ফুসকুনি তনি পানি আইনা অখন ঘর সংসার চালানি লাগে। বাইচ্চা এগুর লগে কুনু লগ নাই। বাইচ্চায় কিতা করে, আমি কিতা করি, খাইনি না খাই না। বেটা এগু আছে, বেটার মতো করি খালি চক্কর দেওয়া। আয় রে বাবা, আয়। অনো থাক, বাপ এগুর কুনু খবর নাই আস্তাটা দিন ধরি। কই যে বারইয়া বেটায় চক্কর মারে কুনানে কুনানে। আমি কিতা করতাম তোরে লইয়া, কিতা দিতাম? আমি টেকা পাইতাম কুনানো? হ্যাঁ, বাপর লাখান কিতা লাউডা অইরায়নি? চক্কর দেওয়ার লাগি আম্মা টেকা দেও, টেকা দেও। আম্মা কিতা টেকা বানাইনি না? আম্মার টান টেকার গাছ আছে? আমি কুন্তা বুঝি না, 20 টেকা দেও। আম্মা 20 টেকা তোরে কই থাকি দিতাম রে বাবা? তোর বাপর টান টেকা খুঁজতে পারস না নি? হ্যাঁ? কছান আমি 20 টেকা কেমনে তোরে দেই? আমি রে বাবা আর কই যাইমু কছান? আমারও যাওয়ার জাগা নাই বাপর বাড়ি ছাড়া, বুঝছত নি? আচ্ছা তুই যা ঘরো, দেখি আম্মা তোর বাপ নি আইন। সারা দিন ধরি খবর নাই, আর মানুষ আওয়া অইতো নায় ঘরো। সারা দিন ঘুরতে ঘুরতে রাতকু আইবা তাইয়ারি ভাত খাইবার লাগি, তাইয়ারি ভাত যে আমি কই থাকি দিতাম, আমার আর ভালা লাগে না ই জিনিস। দেখো, হুরুতাইন কিলা ফেকে সেকে সারা, তারার বাপ গেছইন কামো। কত অভাব অনটন। আর এখন তো ফেকে না। এই, কুনানো গেছলা তুমরা দগু ফেকছে না? আমার আছে দগু রাত তো দেই, হলো। দেখিয়া পিছলা খাই পড়বা চাইও। অনো বড় পুত। খালি চাউল চাইট্টা, চাউল চাইট্টা রাইন্দা এগুন মাথাত বরন দিমু আমি। এরা অনো বও। ঘরো হামাইও না। কিতা অইছে বে? হারা দিনে আইলাম, অখন ঘরো উঠবার অধিকার নাই, তুমি কিতা লাগাইলা? হারা দিনে কিতা কইরা আইছো? কিতা কইরা আইছো? কোন মহাভারতটা শুদ্ধ করি আইছো তুমি সারা দিনে? আছলায় কই? তুমি তো সারা দিন ঘরো বইতা। আমি সারা দিন ঘরো বই থাকি? তোমার কৈফিয়ত দিতাম। তুমি কোন মহাভারতর কাম করো? কিতা কাম করো তুমি? তোমার আমি কৈফিয়ত দেওয়া লাগবো নি? কথা নাই। ফুয়া 20টা টেকা খুঁজের, আমি মাটা নাই, 20 টেকা দিতাম পারি না। মা থাকাচ্ছে না, থাকো বলা। আর তুমি বাপ কিতা লাগি আছো? তোমার ইদানিং মুখ বেশি বাড়ি গেছে, আমার মুখ বাড়ি গেছে। ইদানিং বেশি বাড়ি গেছে তোমার মুখ। না নি, চাউল ছাড়া ঘরো কুন্তা নাই। আমার মুখ বাড়ি গেছে। মাতলে বেটি তো মুখ বাড়ি যায়। আমি আইনা দেই না নি, চাউল নাই। বাড়ি যায়। খালি চাউল আছে, আর কুন্তা নাই। কোন বাজারটা আছে? সব তো আছে। নাই, তুমি কইবা। তুমি ইদানিং খালি চিল্লাচিল্লি কররায়, তোমার আমি যত দেখলাম। তুমি ইদানিং বড় বাদ আচরণ কররায়। আমি ইদানিং চিল্লাচিল্লি করি না, ইদানিং তুমি দেখলাম বাদ আচরণ কররায়। সারাটা দিন তুমি কই থাকো? কই থাকো? তোমারে অত কৈফিয়ত দেওয়া লাগতাম না। তোমার ভালা লাগে না, তো যাওগি তোমার বাপর বাড়ি। আমার বাপর বাড়ি আমি যাইতাম কি? যাওগি, তুমি চিল্লাচিল্লি কররায়। এতটা চিল্লাচিল্লি কররায়। এই দিন না, সেই দিন না। কিতা তোমার এমন জো করছি? কুনু কিচ্ছু দেও না। কুনু কিচ্ছু তুমি আমারে দেও না। অউ যে চাউল ফালাইলে, তোর বাপর বাড়িত জীবনে কতটা চাউল আনছত নি? তুই যে চাউল ফালাইলে। যত বড় মুখ না, অত বড় কথা। আমার বাপর বাড়ি তুইলা কুটা দিরায়, হ্যাঁ? আমার বাপর বাড়ি তুই কিতা লাগি আনতাম? বাপর বাড়ি তুই বিয়ার সময় কিতা কথা আইনা দেখাবে, আইনা দেখা, আইনা তো আমি খাবাই। তুই আইনা দেখা, অত বড় বড় লাম্বা লাম্বা মাত মাতরে যেন। আমি যাইমুগি। যাগি বাপর বাড়ি। আমি বাপর বাড়ি যাইমুগি। যাগি। আচ্ছা। এতটা, আচ্ছা, ঠিক আছে। যাওয়ার ডর দেখাইস না আমার। কই রে ফুয়া, নাই। বাপর বাড়ি থাকি আনবার লাগি কিতা বিয়া বইছলাম নি? বাপর বাড়ি থাকি চাউল আনার কথা আছিল নি? টিউবকল একটা নষ্ট অইছে, ঠিক করাইবার লগে লগ নাই। আমি ফুসকুনি তো ইগা পানি আনি তিনবার আছাড় খাইয়া পড়লাম অনে। বাপর বাড়ি যখন যাইমুগি, তে যাইমুগি ফুয়ারে লই। যাগি, যাগি, অতটা বাপর বাড়ির দুয়ার দেখাইস না। যাগি হর, আনছিলাম আইনা তোরে জাতো তুলছিলাম। অউ জাতো তুলা না ইলা অইছত তুই। যাগি তোর অউ জাতো যা। যা, আইছলাম ঘরো শান্তির লাগি, ঘরো আইয়াও শান্তি নাই। বিচর জাত অকল। আরে বা, পাও ধইয়া দেই, পাওর মাঝে একশো বার ফেক চেক লাগাই। পাও ধইয়া দেই, তোর ঘরো যা। তোমার বাপ আইবা বিকালে কাম থাকি, আইয়া বাজার থাকি বিস্কুট উস্কুট আনবা, ভাই বোন দুইজনে খাইবায়, ন? বুঝছো? বাবা, তোমার কিতা অইলো খালি? মাথা উতা মাটিয়ে গড়াই লইছইন যে ফুতাইন অকল, কিতার লাগি সারাদিন ফেকে চানো, গোসল নু করাই আইলাম ভাই বোন দুইজনরে। তে আরবার কিতার লাগি ফেক চাকে বড়ায়। আমার দগো মাই, তুমি অত বড় ফুড়ি, ভাইগুরে খেয়াল করি রাখতা পারো না, ফেক চানলো যে। যে সুন্দর লাগে রে কজন, ফেক চানিয়া কিলা অইছে। বাদাও। আয় রে, আয়। আয়, আমি যাইমুগি আমার বাপর বাড়ি। নিতাম না বেটার তেনো বের যারা। ও এক কাপড়ে বার অইয়া গেলাম। আর কুনুদিন আইতাম নায়। যারে পুত, হাট। ময়দানো আনা, দেখবায় নে। খবর দেখাইয়া দিমু। এ ফতুল্লা নি বে? ও, কিতা করো? ভালা আছো? ও, ভালা রে, ভালা। তো কিতা কাম কাজ নাই, অনে কিতা করস তুই? ও, কাম করি, করাতালি ভাইর লগে। আচ্ছা, অনে কই যাইতে? ও, আইজকু শরীলে মানের না, ও কই একটু ঘুরে ঘুরে আই দিনে। ই আছুদা গেছে গি কামো। ইগু দিয়া আছুদা। না, না, কর্ম করো না খাইতো তো। ই বেকার ঘুরাইয়া তোমার লাগাল ইতা কইরা লাভ নাই। আইও, অনো আমার শরীলে মানের না। ও, বিল পারো আইও। আও, ও ভাই, একটু ঘুরে ঘুরে আই। অয়। আরে পুত, কিতা করবে আর? নানা বাড়ি যাইমু কি তো? আমার বাপর বাড়িতে আমারে ফালাইতা না। খাবায় না খাবায় তো বাপর বাড়িত তাই জিমাই ফালায় না। আমরা যাইমু গিনে, বুঝছত নি? আম্মা, যেছার লাখান অউক রে পুত, আম্মায় খাবাইমু তোরে। কারণ তোর বাপর ইনো থাকি আমার কুনু লাভ নাই, কুনু আশা নাই আমার। আইও রে পুত। কই যাইতায় গো বইন? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কই যাইতায় ফুয়াই গুরে লইয়া? আর মাততো না ভাইসাব, তুমার ভাইয়ে কুনু কানি কাপড় দেইন না। কাপড় নাই, কানি নাই, ঘরো কুনু বাজার হাট নাই। সারাটা দিন ভাই লাউডার লাখানি টো টো কইয়া ঘুরানি। আমি বাইচ্চাটা লইয়া কিতা খাই? মাতলাম করি কইন আমার বাপর বাড়ি তকি আইন্না বুলি আমি খাইতাম। আর মাইরধর করইন, কথাবার্তা কইন। বাপর বাড়ি তকি আইন্না যখন খাইতাম, ভাই, তে ইনো পইড়া কুনু লাভ আছে নি আমার? টিউবকল নষ্ট অইছে, আজকে 5টা মাস ধরি আমি কই বুলি টিউবকলগু ঠিক কইরা দেও, দেইন না। অউ বাড়িত তার ফুসকুনি তনি পানি আনি, অউ মেঘ পানির মাঝে। এর বাদেও ভাই হুনইন না। আমি রে ভাই আর থাকিয়ার না, আমার বাইচ্চা লইয়া আমার বাপর বাড়ি যাইয়ার গিয়া। আচ্ছা, উবা, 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 রাখো। অনে যেহেতু আমারে হুনাইছো, তুরা বুঝতে দেও আমারে। আর দেখি হে কিতার দায় ইতা করে। না ভাই, না। উবা, গুসা কইরো না, গুসা কইরো না, সুযোগ এটা দেও আমারে। আমি মাফ চাই ভাই। ভাই, আপনারেও হুনাইয়া রাখলাম অখানতা, হুনইন যেন আপনেও। আমি মাফ চাই ভাই, আর কুনু কিচ্ছু না ভাই। আমরা কথা রাখতায় নাই? না ভাই, আমি অপারগ অই গেছি ভাই, আমার বাইচ্চাটা লইয়া। আমার বাইচ্চাটা 20টা টেকা লাগি কান্দে, কুন মা বাইচ্চায় টেকা লাগি কান্দলে মায় সহ্য করবো? কইছি করি আর যেমনে মন চায় মাতইন, সারাটা দিন বেচারা ঘুরে, সারাটা দিন ঘুরইন, কুনু কাম কাজ নাই, কিচ্ছু নাই ভাই। আমারে মাফ করি দেও ভাই, আমি হুনাইয়া রাখলাম, আপনে কথা হুনইন। আচ্ছা, তে তুমি যাও। আসসালামু আলাইকুম। ও বতুল্লা, অনো উবা, অনো উবা, অনো উবা। বইন ভাগনি আল্লায় সকলরে দিছে। তুমি একবারে এমলা বেদিশালা নাচিয়া যাইও না। আমার লগে যেহেতু আছো, এই যে মহিলাটা যে কইয়া গেল, হে ই জিনিসটা তো তার করা সঠিক অইছে না। তুমি চিন্তা করো, তুমার বইন যদি আইতো, তুমার আগে লাগে নি? আমার তো বিবেকে দের না। আমি আও, আমার লগে তুমি যাও, আনতা তারিখে জিকাই যে করলোটা কিতা? হয়তো বেটিয়ে তো বলন মারতো পারে, নাইলে হে বলন মারছে। তে তো লাগে রে বা, বাসনি বাসনি তো লাগে, লাগে না? অখান তো আমার লগে আও রে বা, অখান থাকি দেখিলেই না কিতা? আচ্ছা, আও, আও, অখান তো মাতাই তারে গিয়া। মুখটাই আতরা বেটি, খালি মুখো আত দেস। চুলটা যেন ঠিক করিছি, আর বারা উলাইলিস। পুরো বস্তা নে বেটা, খালি ছোটর মোটর করছ। কিতা গো ভাবি? এ কিতা গো আফা, তুমি বা কিতা? আনছা বালা? আর কইও না গো ভাবি। যে কষ্ট পাইরাম গো ভাবি, কাইন্নে বইন্নে। বুঝছো নি? বাইচ্চাগু আজকে কয়টা দিন ধরি জ্বর তনি উঠছে। 20টা টেকা খুঁজে। 20টা টেকাও আমি তারে দিতাম পারি না। কইছি করি আমারে বাপর বাড়ির খানির খুটা দিন। এর লাগি আমি বারই আইছি ওলা। ও কাফরে তুমি আইছো নি? ও আর গো ভাবি। তান খুটা দিলাইলা তোমার? ওই, ওই। আই যাউক্কা তোমার ভাই, আইলে একটা কিচ্ছু মাতমু। আচ্ছা, ইটা কুন আনর কুন কথা যে ঘরর বউরে খানি নাই, কাপড় নাই, কুচ্ছু নাই, কথার লগে বাপর বাড়ি বিদায় করি দেয়। এর মাঝে গো ভাবি বেটা তুমি কান্দিও না, তুমি চিন্তা করিও না, আমরা তো আছি। আমরা আছি, তোমার ভাই আছইন, আজকে তোমার ভাই আউক্কা, আইলে মাতমু। তান সাহস কত বড় করছইন, আমার ননদরে করতে বা করি দেন। আসুন, আফা করো। আসি রে পুত। যাও বেটা, যাও, ঘরো যাও। ঘরো যাও। আই যাউক্কা তোমার মামা, আইলে মাতমু। সাহস কতখান করছইন দেখাইল। ওগো, তা তো আইছি গো, ছুটাফা, ওগো, রাত ঘুম পাতাইয়া, কানতে কানতে ঘুমাই গেছে, বাচ্চা কাজ না। এরে, একটা জিকাই দে, রাগ করিও না। কথা মনে বার বউ, আর বার মনে দেখতা বাটা নাইতে। তুমরা কিতা বেড়া লাগছে এনো, আর কিতার লাগি আইলায় তুমি? আর কেমনে মন খারাপ করি বই রইছো? কুনতা মাতরায়ও না, কিচ্ছু কররায় না। কও চাই কিতা অইছে? উনি দন। কিতা কইতাম গো ভাবি তুমারে? আর তুমারে না কইলেও তো আমি। আজকে কয়দিন ধরি ঘরো কুনু বাজার হাট আনইন না। বাজার উজার কইলে আরো তিন খান সেনসেন গাইয়া উঠে। বাজার তো করইন না, বরঞ্চ সারা দিন মোবাইলর মাঝে। রাইত দেখো আমি ফজরর আজানর সময় উঠিয়া নামাজ পড়ি, অথচ দেখা যায় না মোবাইলো গেমও করলা, নামাজও নাই, কিচ্ছুও নাই, শুধু মোবাইল আর মোবাইল। মোবাইলো যে কিতা খেলইন বা কিতা দেখইন আমি তো নিজেও জানি না গো ভাবি। তুমারে কিতা হুনো, আমি এক কথা কই তোমারে। যে সময় তো উল্টা পাল্টা একদিন দুই দিন দেখছিলে, আর কেউরে কইছলা অইছলা নি, বুলে তাইন অতা কররা, কিবা ঘরর বাজার টাজার আনরা না, খানি দেরা না। ঘরর খবর কারে কইতায় ভাবি, মানষে কইতায় লাগা, ঘরর তুমার জালুল নাই নি, এরারে হুনাইয়া থইতায়। বুলে গা ভাবি অলা সমস্যা করে। কিবা আমারে ফোন দিয়া তো একবার কইলায় না, তুমি তো আখতা ধরিয়া আইলায়। কিতা কইতাম আর? কইছি, আড়ি ফড়ি কেউরে কুনু বাকি রাখছি না। অখন হকলেউ কয়, "তোর জামাইয়ে মোবাইলর মাঝে কিতা খেলে, আমরা কিতা কইমু?" আমরা তো ইতা কইতাম পারতাম না। হকলরউ তো জামাইয়ে দেওরে হকলরউ কাম কররা। তাইন যে কিতা করইন মোবাইলো আমি নিজেও জানি না গো ভাবি, আমি ইতা সম্বন্ধে বুঝিও না। আমার সহ্যর অতিরিক্ত অইগেছে গো ভাবি, আমারে আর ইতা সম্বন্ধে মাতাইও না। আমি অইলে যে সাল্লাখানি কষ্ট করি খাইমু অনে, আর ভাইয়ে তো আউকা তো না, আইলে ভাই আইলে বুঝা যাইবো নে। কিতা থাকি কিতা মাতো? তুমি তো বারাই আইছো, আমি অইলে বারাই আইলাম না, তার কামরাই আরো একটা ঘুষ খাইলাম নি। আর তুমি করায়, ইয়ো, আইছো বারাইয়া রাগ দেখাইয়া। কিতা অইছে? কার ঘুষ কে খাইলা? আর কিতা অইছে? ও, আইছো নি তুমি? কুন সময় আইছত বইন? ভাই, আইছি অত বিকালে টাইম। ও, আইছত, ভালা অইছে। তে বও তে তুমি। ইয়া ভাই, ভাবি বাজারটা লইতে আতো, ভাই। ধর, অক্সিজেন নে। বিস্কুট বাস্কুট আছে, জো করিস। আমার বাগনারে দিস। আচ্ছা, তুমি বও তুরা। আই দো, পানি খাইতায় নি? পানি উনি। আচ্ছা, পানি লইয়া আমার ফাঁকা লাগি পানি দিতে। সারা দিন তো ওই গাড়ির টিপ দিলাম। মাই গো মাই, কোমরো হাতে ধরি দিছে। ভাই, ডাক্তার দেখাও না কেনে? ডাক্তার দেখাইতায়, দেখাইতায় কিলাখান, আর না দেখাইয়াও বা করতাম কিতা, চলতাম পারাম না। ইয়াদরা খুব সমস্যা অই যার। এক তো দেশর অবস্থা ভালা নায়, গাড়ি ঘোড়া চলের না। অখন ড্রাইভারে যদি না চালায়, বেটায় টিপ না মারলে আমি গিয়া লেবারি কুনানো করতাম, বুঝছো নি? তো তারপরেও আলহামদুলিল্লাহ বাক্কা ভালা চলের, আমরা গাঁও এলাকাত আছি করি, তো আমরার মোটামুটি চলি যার। তোর খবর উবর কিতা? তে ই হঠাৎ আইলে কুনু খবর উবর নাই। কিতা বেটা, ভালা নি? তোর বাপ ভালা নি? আর কিওর খবর ভাই, খবর দিয়া আওয়ার মতো নি। যেতা কররা তুমার বইনর জামাই আজকে কয়দিন ধরি। আমি ভাই আইছি, আমি আর যাইতাম অইতাম না। কেনে বে, আবার লাগি গেছত না কিতা? হিদিন দিলাম, জো কইরা, ঝামেলা উমেলা ভাঙ্গাইয়া, অখন দেখি আবার লাগি গেছত, কিতা অইছে? এখন কই দিন এক সমস্যা, এখন কোথায় মোবাইলো 24 ঘন্টাও আছইন গেম খেলা। কিতা যে গেম, ইটা আমি নিজেও জানি না। ধরো, পানি এক ফুটা খাও। বা দিলাম এত গোল্লাস, লামাত। এ মানষর কুনু জাত নাই, জানোস না, বুঝছত নি? মানষর কুনু জাত নাই। আরো কয়েকজনে আমারে কইছে, "ওই মোবাইলো কিতা খেলে বুঝি।" বুঝলি নি? অত তো খেলতে, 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 খেলতে একবারে সারা তার লাইফ নষ্ট করি ফালাই দিবো। আইছত ভালা অইছে, থাক। আর যাওয়ার দরকার নাই। দেখি, এ মানুষ লাগাও, মানুষ লাগাইলে ইবার যদি আমি দেই, তে ভালা দিকে টাইট কইরা না ভাই, আমারে আর দেওয়ার দরকার নাই তুমার। আমি খাইমু লাগাম। এরা আবার দোষ, ইবা একটা কইতো। মাত্তা এক জরা ভালা টিকে ডাটুট করি মাতিও, বুঝছো নি? দুই দিন পরে না, দুই দিন পরে না। ইতা কিতা? ভালা টিকে একটা শক্ত করি দিও। অয়, শক্ত করি দিমু। তে আর জো করো। আচ্ছা ভাই, তে আমি ফুয়ার ফুড়িরে ঘুম পাতাই দিই, আর ভাইজি কুতা ঘুমাই থাকো। তে অনো বিছনার উপরে ফুয়ারে লইয়া থাকি যাইছে, আমরা অনো থাকি যাইমু। কাম নাই ভাই, তুমি তুমার অনো ঘুমাও, আমি অনো ঘুমাই থাকবো। পাগলামি মাত মাতিস না কইলাম। না, আমার ফুয়া অনো ঘুমাইবো না। ঘুমাই থাকলে কিতা দি ভাত খাইছত নি? হ্যাঁ? খাইছইন তিনোজনে। এ ফতুল্লাহ। কও চাই। ও যে রহিম ড্রাইভার, এর লগে দুইটা টিপ দিছলাম বে। আইজ বাক্কা কতদিন অইলো, আমরা দুইওগুরে 100 100 টেকা দিয়া বিদায় করলো, আর এখন পর্যন্ত আমরার টেকা গুনতা দিল না। বুঝছত নি? এ তো মানষর কুনু জাত নাই। আর যুদি কুনুদিন ডাকে, বিশ্বাস কর, যুদি এর কামো যাই, তার গাড়ি যে চাওয়াই দি যাও, জীবনে ডাকিয়া অন্তত পক্ষে করাতালি আর নিতো পারতো নায়। তুমার 400 রইছে, আমার 150 টেকা হউ 2 মাস আগর, এখন অন্তত তার লাগালও পাইরাম না। তোর ধরে মাতিস না, এগু মানষর কুনু জাত নাই, কিন্তু ও যে কালা ড্রাইভার, আইজ অতটা দিন ধরি তার লগে চলরাম, বিশ্বাস করবে নি, 300 টেকা টিপো যুদি নয়, 400 টেকা দেয়, কুনুদিন 500 টেকা পর্যন্ত দেয়। এরপরে রে ভাই বিশ্বাস করতে নায়, খাবায় নিয়া হোটেলো হারাইয়া পেট ভইরা মাদানে খাবায়। অউ দিন এর রহিমর লগে আমি কাম করলাম, দুইটা টিপও দিলাম, অন্তত পক্ষে এক ফুটা চা তো খাওয়াইতো আছি। ওলা কিফটার কিফটার, চা তো খাওয়াইলো না, খাওয়াইলো না, আমার পয়সা কিন্তু দিল না। ইগুন আমরার কষ্টর টেকা, মাথার ঘাম পাও ফালাইয়া রুজি করি, ই টেকা তুমার আটকাইয়া রাখি তো আজকে অতদিন অইয়া গেল, তুমি মাতো না যে ইগুনতা। এরে ভাই, তা কইবে, শেষরা এ, এক নম্বর শেষরা, বুঝছত নি? এর মতো শেষরা ই দুনিয়াত নাই, কিন্তু কালা ড্রাইভারর মতো রে ভাই মানুষ অয় না, বুঝছত নি? অখন হুন, তুই এক কাম কর, আমার গাড়ি তো দিনের লগে যেগু, এ তো এ কাম ইলাখান জুইতে করতে পারে না, আর একলারে ভাই বিশ্বাস করতে না, বেলচা মারতে মারতে আমার কোমরো মাঝে ধরি নিছে। অখন আইও তুই ভাইর লগে, ও গাড়িত আইও, ও কালা ড্রাইভারর লগে। আমার কয়েকদিন ভালা লাগছিল না। দূর রে বা, খামাখা মাত মাতিস না, বেড়াছেড়ার মাত মাতিস না। এরে, ওই হুন, দেখবে নে, দুইওগি বেজান খেসমু, যে টিপ, এ টিপ দিয়া বড় পায় না বে, এর কথাবার্তা ঠিক থাকে তো। যেখানো যায়, তার মাত কথা, এরপরে কাজ কাম বা যেখানো, তার একবারে সঠিক। আচ্ছা। এর কারণে এ টিপ দিয়া বড় পায় না। টিপ কয়টা অইবো কও? আর ও যে রহিম, এ সারাদিনে টিপ পায়নি। না। বুঝছো নি? কাউয়া ডাকায় অনো স্টেশন বইয়া। কয়টা অইবো টিপ কও চাই, তে খালি আমি কিন্তু ছয় সাতটা দেওয়া যায় বেটা। ছয় সাতটা কম নি? 300, 1800। ও। তে যাইমুগি কাইল। অখন হুন ফতুল্লা, জো করিস, লইলাইস, বুঝছত নি? ভালা অইবো। এ মালা, মালা, ও ভাই বে। কিতা? জো কর, উপরে বাই দে। চুলাত নু দেখি কিতা লড়ে চড়ে, আমরারে দিবে নি কুনতা? আচ্ছা, ও চা লই আইতো। তে লইয়া আয়। আর চা খাম নাই রে বা। মানে এই দেখো আমার ফুয়া কিতা। কেন, ভালা আছো নি? এই দেখো, সারাদিন দেবো টই টই করে, টই টই করে। খালি কুম্বালা আইতাম। ধরো, চা খাও। ইয়া, না করলাম বাবা, চা খাম নাই। চা খাই না। খাইলাম, বিস্কুট টিস্কুট নাই নি? আর বাদ দেও বাবা, বিস্কুট খাম নাই। এর আজান তাই নি, চার মাঝে। দিয়ে করা। তুলা দিও, তুলা। খালি কুম্বালা আইতাম। খাইতে নি? এই ফুয়ার মুখো কিতা লইছে রে? চকলেট খান। ইয়া, কিওর চকলেট ও ভাই সাহেব রে, সর্বনাশ করিলছে। নাট একটা হারাইছে মুখো, তাই কয় চকলেট। ইয়া। এলা দেবো চাই। কিতা ওটা? তার কাছে ওদিনে তুই যা যাই সারাটা দিন বাচ্চাটা রে। এবলা, এই আর কুনতা নিজে দেখি মুখো। এই যে। এই রে ওটার বাচ্চা। এটা খেয়াল করছেন না, মনে হয় বাদ দিলাম। কিতা অইছে, গালাগালি করো কেনে? গালাগালি করে কেনে? এই দেখ, নাট একটা ফুয়ার মুখর মাঝে। ইয়ালা তো অনো মনে হয় অনো মাঝে করছে না নি? ফুয়া সারাদিন কিতা আর কিতা ওর। এর কারণে তো রাত্রে আর বাইরে লাগাই থাকে। যা ভাগ। সর্বনাশ অই গেল নে এখন। ডাক্তারে ধরল নি তা? অখন ডাক্তারেও কামাইল না নে। আচ্ছা, কও চাই কাইল কুম্বালা আইতাম। এক কাম করিস, কালকে রে ভাই সকাল 6টার সময় ভোরে উঠিস। উঠে বাইরে যদি সকাল উঠি যাস তুই, তে আইবে ভাই বাড়িত। আর যদি আমি সকাল উঠি যাই, তে এমনি তুই আর হয়, আমরা বাড়ি খাই। যেও আগে উঠি, ডাকিয়া এমনি এসে আরো কোনো ভাই হামাই দিব। আর গাড়িটা কই রে ভাই? ও, ওখান ঠিক। জানোস না যে তা টেকা রুজি করিব, বাচ্চাইন্তর তেলে শেষ। বুঝছত নি? কত বড় খবিসর খবিস চিন্তা কর। ও যে ফুয়ায় নাট হারাইছে মুখো খেয়াল করতে নি, কয় চকলেট বুঝিন খার, চকলেট তাই কি গেইন নিত। ইখান তো দেখি রে, ও আস্তা দিনই রুজি করে দেখুন, পাও, ব্যাগ বইও লইয়া আইও বাড়িত। কতদিন কইতে কইতেও হুনো না। বুঝছেন নি? আ বেটি, ভাত খাইতে আয় গো মাই। ধরো ভাত খাওয়া। ও বেটা, না বইয়া খা। খাও গো, ভাত খাও। খারাই দিবা ভাত। হায় রে কপাল, দেখো, তাইর বাইচ্চাইন্তর উরো দিছে দুই টুমা করি, আর আমার ফুয়াটার উরো এক টুমা মাংস দিছে। অইছে বেটা, খাইলা, খাইয়া আছত বা। একটু না তো ইলাম বড় চাইয়া। ও ছোটাফা, কই গো, একটু পানি লইয়া আও না নে। পানি বওয়াইছে তারে। ভাবি, আমার ফুয়া ফুদা ভাত খাইবো। ফুদা ভাত কি আর, অত বড় মাংসর এক টুকরা দিলাম। আর গ্লাস দি পানি আনছো কিতার লাগি? এখন জবা করি একটা পানি আনতে পারলে না নি। অত অকর মাগো শুনা, এর লাগিও জামাইয়ে বিদায় করছে। কিতা না কিতা করিয়া আইছে। আর অনর মাঝে আবার ফুয়ারে ইয়ে করে। খাবার আম যেখানো যথেষ্ট। আমার অভাবর সংসার, না খাইয়া আছি। এক বেলা খাইতে পারলে আর এক বেলা খাইতে পারে না, আর দুগুয়া ইয়া উপরে ইয়া জুড়ছো। ধরো গো, খাও। ও মা, তুমি খাইতে পারলে না, এত বড় ফুড়ি। টপ টপ ইয়া খাও, ওই দগিয়া খাইলে তুমরার আগে। খাও সকাল, খাও। না, খাও রে, খাও। ওই, আমার ফুয়া খাইলে আর, না নি, ফুদা ভাত লইয়া বাচ্চাটা আতার। কেনে, ও অত বড় মাংসের টুকরা তোমার ফুয়া আমি দেখছি কত বড় দিছো। এরে ভাবি, হুনো। আমার ফুয়া কিন্তু কুজ্জা মাজ্জা ইনো খাইতো না। ইনো তার মামুর বাড়ি আইছে, আমি বাইর বাড়ি আইছি, বাপর বাড়ি আইছি। বুঝছো নি? তুমি যেতা কররায় নানি কয়দিন ধরি আমি সবতাউ দেখরাম। ইতা তোমার বাপ ভাইর কামাই আমি খাইয়ার না। আমার ভাইয়ে সারাদিন মাটি কাটিয়া আনে, বাজার কুনু খালি তোমার লাগি আনে না, আমার বাচ্চার লাগিও আনে। যেতা কররায় তুমি নানি, সবতা খালি দেখরাম ভাইয়া হবো। মুখ বন্ধ কর চাই। আইছত মান থাকি হারপার কররাম নি এক জিনিস। খানি দেরাম নাই তুমরারে। আগ বা তাক চালান দিরাম। আর অখন কইরে, এরা তো কররায় মাতো। আমি দেখরাম তুমি কিতা কররায় কয়দিন ধরি, ভাইয়া আউক আজকে। মা, ইতার দিকে তো লাম্বা গলা বাড়ি গেছে। আউক রে তাই। তান বইন একবারে বেশি আশকারা মাথার উপরে তুলি লইছইন। ঘুমা বেটা, ঘুমা। ঘুমা, লড়িস না। অত সাইড সাইড টাস রে বাবা তুই। আমার মন মর্জি এমনেও ভালা নায়। এ আল্লাহ, আমি কিতা কুনু ভুল উল করিলাম নি আইয়া? ভাইবে আমার বাচ্চারে এখান বিস্কুট দিলা, তান বাচ্চাইন্তরে দোকান দোকান করি দিলা। আমি মা চকুর সামনে দেখলাম। আমি জানি না বা আল্লাহ, আমার কুনু অপরাধ নি বাচ্চা গুতারে লইয়া আওয়া। না, তার বাপ আইলে যাইমু গি, আগে অইতাম না। দুদিবার বাইর বাড়ি আইয়া বুঝিলিলাম। আসলেও জামাইর বাড়ি তনি বাপর বাড়ি আইলে কুনু কদর মিলে না। আর অউ বাপর বাড়ির লাগি কিতা না করলাম। আজকে আমি পর অইগেছি তারাটা। ঘুমা রে বাবা, তুই ঘুমা, আমার ঘুমান না। ও যে ফুরুতা গুনতা আর ময়লা লাগায়, ইতা এক জারাতা খেয়াল করতে পারস না নি? পরিষ্কার করছি আঞ্চা বালা, এরাই মাততে না। মাটিত কোনো তো শুনা থাকবো নি। বইনে করে আইছে, মাটি ছাতো তুলিয়া দিছে, ভালা করি, আমার উঠতে তুলে মাটিত। আমার তোমার উঠতা করে লইয়া। গরমর মাঝে, ইনো ফেকরত ফ্যানও নাই, কুচুরি করে ফ্যান আছে। বইনটা ফ্যানর বাতাস খাবার, আমি ফাইল দিতে পারতাম। তুমি ফাইল দিতে তুমি পার। এরে, ওগো শুনা, ও ভাই হুন, আইজকে আইছে আমার বইন গুতা, কাইলকে যাইবো গি, দুই দিনর লাগি আইছে, আমার বইনর লগে লাগি গেছে কুরুবে দিয়া। তোর সমস্যাটা কুনানো? তোমার বইনর লগে কুনুদিন আগে আগে থাকতো যাই, তোমার বইনর লগে লাগতাম নি? তোমার বইনে কিতা কইছে, এখান উন্ডায় নি, গুরিত যাও। গুরিত না গিয়া মাত পাইছাইও। কিতা কইছে তোরে? তোর কুন কইলজা পানি ভাত তরকারি হকলতা রান্ধিয়া তোমার বইনরে কই আইছে তোমার ঘর থাকি দরবার করিয়া, খাক দেন। ইয়ার পরে তোমার বইনে কিতা কথা জানেন? তাই পরে বলে উরু টুকরাই লাইছে, তা আমার ঘরে বড় খান দিলাইছে, তে তাইরে ভাত তুরাই লাইছে। ইতা কিতা শুরু করছে? তুই দিছত কিবা? এর দ্বারা তো করছে আমার বইনে। চুপ থাক। দিছি না। তে বেশি জোরটা। তার বইন যেমন একলা, আদিলকা। আমি তোমার বইনরে কিতা মায়া করি না নি? বইন বাগনি সারা জীবনর লাগি আইও নি। তো আমার লগে লাগছে, টুকটাক মনে করি লাগ, গুসা হইছে, আইছে আমার বইন গুতা। ও তো দুই দিন পরে বেটা আইবো, এমনিতেও দিলাইমু। ই একবারে সোনার চান গো। এরা মারতাম না, ওরা কিন্তু ভালা লাগে না হয়তো। নিজে এরা কইতাম। চুপ থাকিস কইলাম ও। আইজকে উড়ি বালাই দিমু। এরা হুনো। রোবটর বাচ্চা। তার মুখে দেখে বাক্কা ওই যে বুলি ফুটি গেছে। না, এই সুন্দর মাত্রে। ও বিলাই রাড্ডি খাউরি, কত বিটা বিটাইবে তোরে। আমি বিলাই রাড্ডি খাউরি। ও। এরে কিতা করছি আইজ আল্লায় জানো। মানুষও নাই না, তোমার বইনও না। আনা চিনো তোমারে। ও ভাই বোন, নিরাই ঘুমাইতা। ভাই বোন, করতে বাকরি দিমু। বাকরি দরজা লাগাইলিমু। নিরাই ঘুমাইতা। আনা তোর বইন লইয়া থাকবা, বাড়ি দিন কি উঠতেন তোর লইয়া। ও ভাই বোন, আমার বইন গুতা যতদিন আছে, সুন্দর করি চালাইয়া দিস, আমার বাগনা গুতার প্রতি খেয়াল রাখিস। খবরদার দুই চোখ করিস না, আমার বাচ্চাইন্তরে যেলাখান দেস, যেলাখান খাবাস, আমার বাগনা গুতারে ওলাখান খাবাইস। বইন গুতায় মনে কষ্ট পাইবো, এসে বদলা দিব। আচ্ছা রে গো, তুমি আর চিল্লাচিল্লি করিও না, আমি কিচ্ছু করাম না। ধর, ফুয়া ঘুরে নে, আমি শার্ট উট খুলি দেবো। আরে বুতাই। ঘুম পাতা ঘুরে, ফাইল দে। কান্দিস না বেটা খালি। আল্লাহ। আই তো বাড়ি থাকি ঘুরে লইয়া আটি উঠি, খালি গরো হলো কান্দে গরো। রাত কি যা, আমি ঘুম একটা দিই জন্য, সারাদিন পরিশ্রম করে আমার জানো ধরি গেছে। ঘুমা। ঘুমা রে মাই, ঘুমা। দেখলায় নি বা, তাই যেনে গেল গি, আমি না রাগর মাথাত দুই কথা কইছি, এর লাগি যাইতো গি নি, অউ যে গেল, এবলা আমি রাইন্দা বাইরা খাইতাম কিলা, দেখো চাইন। কিতা করে রে ভাই? আসসালামু আলাইকুম। না ভাই সাব, ভালা আছেন? দেখলাম ও তোমার বেটি ওগু, ফুয়া ওগু লইয়া ভাই যার হিদিন। কিতা অইছে? কিতা? তা ভাই সাব, মাতিয়া লাভ নাই রে বা। ঘর সংসারো তো ভাই সাব, ইমলা কিছু ঘটনা অয়। তাইরে কিবা তো আমি রাগর বশত দুই কথা কইছি। এরলাগি তাই যাইতো নি বাপর বাড়ি। আচ্ছা, বুঝছি, বউগিনে অত বেশি গাড়া করি কওয়াও ঠিক নায়। মনে করো তুমি কিছু কইছো একটু গাড়া করি, একটু গুসা করি যার, আমার লগে বেশি মাতছে অইছে না। যা হুনো, ইতা বাদ দেও, আর আমি ওখানটা শেষ করিয়া দিলাই, আর আমারে যদি ই সুযোগটা দেও। ভাই সাব, আচ্ছা রে বা, আপনে যখন আইছইন, তখন তো বেড়াছেড়া করিয়া লাভ নাই। আপনে যেলা পারইন ওটা শেষ করি আর ওগু আইজও শেষ করিলে। আচ্ছা ভাই সাব। তুমি আর কুনতা মাততে অইছে না। আচ্ছা, আচ্ছা, আপনে আইছইন, আমি আর ইনো মত নাই। আপনে ওটা শেষ করি। আচ্ছা, তে অনে যাইগি? আচ্ছা ভাই সাব। তোমারে আমি ফোন দিমু নে, তুমি যাইও সময়। জি, আচ্ছা। আচ্ছা, আসসালামু আলাইকুম। কিতা করবা, এখন বিপদি অইছি তো, তাইরে না আনিয়াও পারতাম না, আর না তাইরে জীবনেও আনলাম না। আপনে আমারে কইছইন, আপনার কথাত আমি মূল্যায়ন দিছি। আইছইন আপনে ভাইরে লইয়া। ভাই, ইতা যত দুঃখ যদি কই, বিশ্বাস করতায় নায়। আমারে কেউ মানুষ কইতো নায়। পরিশ্রম করি খাইতাম পারি, কষ্ট করি খাইতাম পারি, কিন্তু নিজর যে একটা আত্মমর্যাদা আছে, আত্মমর্যাদা ছাড়তাম পারতাম নায়। বুঝছইন নি? অখন কেমনে কিতা আপনে মাতিলাউক্কা, কারণ আপনার উপরে আমি সকলতা ছাড়ি দিলাম। হুনো রে ভাই, আমি কই, আমারে তাইনও কিছু কইছইন, তানরেও মাতাইছি, ফতুল্লাও আমার লগে আছিল, কিছু হেও জানে, অবগত আছে। অনে ইতা সবতা মাতিবা চাইয়া, ইতা বাদ দেও, কারণ অইলো গিয়া, এ বেটার যদি আমরা একটা ফিনিশিংও যাই, তে এ বেটাও বিয়াখান করবো, বেটিওগু পাইবো। তোমার বইনরে এখানো দিলে, ইও বিয়াখানো দিতা পারবা, কিন্তু ই বাচ্চাগুতার অইবো বিড়ম্বনা। এখন আমি কইতাম চাইরাম শেষর স্বার্থে, ও বাচ্চার মুখে চাইয়া, আর হকলে ওখানতা মন দি ছাড়ি দেও। অখন বইনে মাতাউক্কা, তাই যদি যায়, আমার তো কুনু সমস্যা নাই। না, যাইতে অইবা, যাইতে অইবা, তাই তো আমরা মাতরাম যে ফোনটা তো, আশা করি যে বিমত অওয়ার কথা না, কিতা কও? তাইন ফোনটা, তাইন ইতা তো বাচ্চার মুখে চাইয়া, ইতা কিছু থাকবো রে বা, ফ্যামিলির মাঝে কিছু থাকবো, বুঝছো নি? ইতা বইনে কথা কইলে ইতা জাগাও দিও না কানর মাঝে। কিছু আপনেও কিছু ইতা রাজো করইন যেন। না, ইখান তো বুঝরাম, অখন ইটা তো সম্পূর্ণ ভাই বইনর উপরে নির্ভর করে। কারণ তাইর সংসার, তাই যদি চলতো পারে, খাইতো পারে, আমার তো ইখানো আটকাইবার কুনু কথা নাই। ভাই সাব, আপনেও আছইন যেবলা, আর তাইন যেবলা আইছইন অখন। তাইন এখন কথা রাখউক্কা তো, যে তাইন আর ইতা করতা নায়। আর তাইন যেতা ব্যবহার করইন না নি ভাই সাব, ইতা মানুষে সহ্য করার মতো নায়। তাইনরে কউক্কা তাইন মোবাইলো গেম, ইতা ছাড়ি দিতা। ইতা যদি তাইন ছাড়ি দেইন, আমার তো আর যাওয়ার কুনু অসুবিধা নাই, আমি আলহামদুলিল্লাহ যাই। ওরে বুঝছি আমি, ইনো তুমি আমারে কিছু কইছো, তানও অভ্যাস বাদ। এরে ভাই হুনো, ইতা আমি বইনর মুখ থাকি হকলতা হুনছি, ইতা সকলতা বাদ দেও, বাদ দিয়া ভালা অইয়া চলো, বাচ্চাগুর ভবিষ্যৎ চিন্তা করো। কের ভাই মোবাইলো আমি গেম খেলাই? মোবাইল আতো লইলেউ কয়, মোবাইলো আমি গেম খেলাই, আর না জুয়া খেলাই। মোবাইল যখন পাইছাব অপরাধী, আইজ থাকি মোবাইল আমি আতো লইতাম নায়। এর বাদেও তাই আইয়ুক ধরো। হুনো গো বইন, বেটায় যেহেতু কইছে সবতা ছাড়ি দিবো, বাদ দেও, চলো, তোমারে লইয়া যাইগি। ও ভাই সাব, ইলাখান বইনরে লইয়া যাইবা গি কিলাখান? ভাই সাব আইছইন, থাকউক্কা আইজকে, একদিন দুই দিন থাকউক্কা, আমি গরিবর বাড়িত। আগ ফুটকি যেত মসর অয়, আপনেও থাকউক্কা। আর কাইলকে যাইন আর পরদিন যাইন আর যে সময় যাইন, অউ সময় লইয়া যাইবা গি নে। বুঝছইন নি? ইলাখান রাইতকাল তো বইন ভাগনি ইলাখান দেওয়া ঠিক নায়। আচ্ছা, বুঝছি, বুঝছি বা তোমার কথা। অনে কথা অইলো গি, আমার তো অসুবিধা আছে, তাইন থাকি যাউক্কা, তারা থাকি, তুমিও থাকি যাও রে, বুঝছো নি? আচ্ছা, হুনো, আমি কই দেন আপনারে এক কথা। আমার ননদরে কষ্ট দেরায়, ইতা ভালা নায়, আর ইতা ঠিকও নায়। তাইন অউ যে কান্দিয়া অত কষ্ট করি আইলা ইনোর মাঝে, তুমি মোবাইলো গেম খেলাও, জুয়া খেলাও, ইতা করো, ইতা কিন্তু ভালা নায়। আর কুনুদিন যদি ইতা হুনি না নি, কান কাটিয়া তলে লইলাইমু। অইছে, তুমি আর পাকনামি না, বেচারারে অন্য সবর সামনে শরম দিরায়। ইয়ার ভাই সাব, যে অইছে, থাকি যাউক্কা, আর কাইলকে আল্লার হাওলা যাইবা নে, আর এখন তো আর কিচ্ছু কওয়ার নাই, রাইত পাক্কা অই গেছে। থাকি যাউক্কা। আচ্ছা, ঠিক আছে, আলহামদুলিল্লাহ। ওই, আর এখন রাইতে গেছে, কাইল সকালে যাইবা গি নে।